আসসালামু আলাইকুম বেগ্গুন, কেন আছন অনরা বেগ্গুন? আজি অনরাল্লাই ভিডিও লই আইস্যি দে, হনো রান্না বান্নার ভিডিও। আজি অনরারে উগ্গো প্যাক ইউজ গরি দেহাইয়ুম চুলত, সংগ্রামী হেয়ার প্যাক। তো কিরকম ভালো অবশ্যই ইউজ গরি অনরারে দেহাইয়ুম। যারা যারা নিবাল্লাই আগ্রহী আছন অবশ্যই মেনশন গরি দিম পেজ, অবশ্যই অর্ডার গরি ফারন। একবার ইউজ গরি চাইবেন ভালো নাকি হারাপ, তারপর রিভিউ জানাইবেন। আঁই তো প্রথমবারের মতো ইউজ গরিয়েরে ফল ফাই, তো অবশেষে অনরারে চলন দেহাই কি কি উপকরণ দিয়েরে ইবে মিক্স গরন ফরে। তো বাটি লইবেন একটু বড় চাইয়েরে, তারপরে এন্ডে অনর মানে যতটুক চুল আছে অত পরিমাণ মতো হেয়ার প্যাক লই লইবেন। তো প্যাক ইবা আসলে বাইর গইজ্যে যে হুঁশবো, মানে বউত ডইল্যা উপকরণ দি, তারা হুঁশবো বেজে এত যে ভালো লাগে। আসলে বরাবরের মতো আঁত্তে মেহেদি ফাতার হুঁশবোই ভালো লাগে। সবসময় এনে ইউজ ন গইল্লেও মেহেদি ফাতা মানে মুখর মধ্যে একটু গরি লইলে ঘ্রাণ চাই, তো ভালো লাগে আর কি। তার অবশেষে আঁই এন্ডে লেবুর রস লইলাম, লেবুর রস ইন একটু মিক্স গরি দিই, একটু একটু গরি মিক্স গরি দিম। এক্কবারে মিক্স গইল্লে আসলে দলা অই যাইবো, তো এই হারনে আস্তে আস্তে গরি আঁই অল্প অল্প গরি আর অল্প অল্প গরি দির আর কি। অনরা চাইলে ব্যাঙে এক্কবারে দিত ফারিবেন। তো অবশেষে আঁই আরেকটু আছিল ইনো দি ফেলাই, এক্কবারে দিয়েরে ইনো মিক্স গরি ফেলাই। ততক্ষণ ভালা গরি মিক্স গরিম যেন দলা দলা ন থাকে। আসলে দলা থাইলে ইন তো আতে ভাঙন ফরে, আঁই তো চামচ দি গরি আস্তে আস্তে গরি। এখন কালার একদম মানে সবুজ মিক্কে অই গিয়ে। তো অবশেষে দিলাম দে আঁই ফিঁয়াজর রস লইলাম, ফিঁয়াজর রস ইনো ঢালি দিলাম, যেহেতু আঁত্তে চুল হম, এহান উগ্গো ফিঁয়াজর রস লই। তো অনরা যদি চুল বেশি থাকে তাহলে দুয়ো ফিঁয়াজর রস দিত ফারিবেন। আর আঁই লেবুর রস উগ্গো লই, আঁত্তে যেহেতু চুল হম, তো অবশেষে অনরা বিশ্বাস গইত্তা ন, একদম আঁর চুল যাইয়েরে অল্প অই গিয়ে, মানে এক্কান লবার দি বান্ধিলে লবার ইনো মানে আর জ্ঞান মুই কাঁড়া দিও বান্ধি ন ফারি, মানে এইভাবে চুল। তো অবশেষে বেগ্গুনত্তে রিভিউ দেখিয়েরে তারপর আঁইও অর্ডার গরি ফেললাম, দেখিলি না, ইউজ গরি চাই কিরকম লাগে। আর যেহেতু বউত ফইসা বউত মিক্কে খরচ গরি ফেলাই, তো এই হারনে আঁই অর্ডার গরিলাম, চাই ইউজ গরি চাই। তো অবশেষে বেগ্গিন ভালা গরি মিক্স গরি দি ফেলাইলাম উগ্গো। অনরা দেখতে লাগুন আঁই কি কি ইউজ গরি, ডিম, লেবুর রস, ফিঁয়াজর রস। যেহেতু আঁই যতটুক উপকরণ লাগে অতটুকুই দির, আর আঁর মাথাত যতটুকুই হাডিবো অতটুকুই দির। তো উগ্গো ডিম আঁই লই চন বড় মিক্কে, তো ডিম ইবো দি ফেলাই ভালা গরি ইবো মিক্স গরি ফেলিম এন্ডে লই। একদম মানে কিরকম যে লাগের হই ন ফারি, ভালা গরি মিক্স গরি ফেলিম, একদম দলা দলা যেন ন থাকে। অনরা চাইলে বেগ্গিন একসাথে দিয়েরে মিক্স গরিত ফারন, যেহেতু আঁই ভিডিও বানাইর এ হারনে এক্কান এক্কান গরি অনরারে দেহাইর কি কি দিয়ন ফরে। আর প্যাকেট ইবার মধ্যে কি দিয়ন ফরে ন দিয়ন ফরে ইন লেহা আছে বেগ্গিন, অনরা অবশ্যই ফরিয়েরে ইউজ গরিত ফারিবেন। তো অবশ্যই অবশ্যই অনরা ফরিয়েরে ইউজ গরিবেন আর কি। তো অবশেষে অনরার ভিডিও বানাই যেহেতু আঁই এ হারনে দেহাই দির, তো বউত কি আবার ভিডিওত আইয়েরে হইবো দে দেহানর কি আছে, বেগ্গিন আঁরা জানি এরকম হইবো। তো আসলে বেগ্গুনেই জানে, কেউ ন জানে তো ন। অবশেষে আঁই মিক্স গরিয়েরে এতটুকুই অইয়ে চন আর বেগ্গিন দিয়েরে লেবুর রস, ফিঁয়াজর রস, ডিম দিয়েরে। তো অবশেষে একটু ফানি মিক্স গরন ফরিবো এডে, যেহেতু এখনো ঘন রই গিয়ে আর একটু ফাতলা বানান ফরিবো, এ হারনে আঁই এডে ফানি মিক্স গইজ্যি। তো ফানি হতটুক ইউজ গরিবেন, ইন অনরার পরিমাণ মতো চাইয়েরে ইউজ গরিবেন আর কি। তো আঁই অল্প গরি দিই, এরপরে ভালা গরি আবার মিক্স গরি ফেলাই ফানি দিয়েরে। যতটুক ফানি লাগবো অতটুক আঁই দি, নরমাল ফানি আর কি। তো অনরা নরমাল ফানি দি ইউজ গরিবেন, গরম ফানি টানি দিয়ন ন ফরে এডে। তো ইন আবার ফুসা গরিবেন এহানো হই। তো অবশেষে আবার ভালা গরি মিক্স গরি ফেলাই, একদম ইবা অইলদে লাস্ট মিক্স গরিয়েরে রেস্টে রাহি দিয়ন ফরিবো আধা ঘন্টার মতো। এক্কান হতা হই, যারাত্তে অ্যালার্জি সমস্যা আছে, মানে মাথার মধ্যে মেহেদি টেহেদি দিলে, এই ধরনর জিনিস দিলে ঠান্ডা লাগি যাইবো, অনরা চেষ্টা গরিবেন সবসময় রোদত বইয়েরে দিবাল্লাই, রোদতে থাকিবাল্লাই। যেহেতু আঁত্তে অ্যালার্জির সমস্যা আছে, তো এহন আজি হয়েকদিন তো বৃষ্টি ফরের, রোদ ন ফাই। তো অবশেষে আঁত্তে এহন ঠান্ডা লাগে কি অনরা গলার কণ্ঠ দেখি বুঝতে লাগুন। তো আসলে রোদ নাই দে এহন রোদত যাই ন ফারি। অবশেষে এই পরিমাণ অইয়ে আঁর ব্যাটার। তো আসলে অনরা চাইলে আরেকটু ফাতলা গরিত ফারিবেন, সমস্যা নাই, কিন্তু বায় বায় ফরি যাইবো দে এই সমস্যা, একটু শক্ত অইলে সমস্যা, রেস্টে রাহি মানে একটু ঘন অইবো। তো অবশেষে চন এই পরিমাণ মতো অইয়ে। তো আধা ঘন্টার পরে আঁই এবার চুলর মধ্যে দিয়ুম, যেহেতু আঁর চুলত আগে দি ফেলাই আঁর মাইয়ারে দিয়ে দির, তো বাইচ্চে দে ইন আঁর মাইয়ারে দিয়ে দির আর কি। আঁর কিরকম চুল চন এবার আঁর কিন্তু দিয়নর পরে আগা পর্যন্ত, মানে first to last দি, তারপর আঁর মাইয়ারে দি যিন বাইচ্চে। আসলে দিয়নর পরে এবার রেজাল্ট অনরারে দেহাই কিরকম ভালো নাকি হারাপ অনরাই বুঝিবেন। দেখতে লাগুন চুলর মেহেদি দিতে ভিডিও আসলে ক্লিপ লইলাম, ক্লিপ ইবা হন্দে হাডি গিয়ে, আছিল হয়তো হাডি দি ফেলা, তো এই হারনে অনরাল্লাই ফুরা ভিডিও দি ন ফারি, যিন তুলি নাই টানিয়েরে দি। তো অবশেষে চন রেজাল্ট আঁর মাইয়ার। তো আঁই আসলে সন্ধ্যাবেলা ভিডিও ইবা গইজ্যি, যেহেতু হয়েকদিন ধরি বৃষ্টি ফরের মতো জানন, বাইরে একদম রোদ নাই, তো আঁই ঘরর ভিতরে ভিডিও দিবার চেষ্টা গইজ্যি। দেহিয়েরে চুল দেহি বুঝতে লাগুন, তো প্যাক ইবা ইউজ গরনর কিরকম ফল ফাই চন, একদম চুল স্লিক স্লিক অই গিয়ে, আর একটু লাল লাল অইয়ে, চুল অবশ্য লাল অই যাইবো গই ইবা দিলে। তো অবশেষে রেজাল্ট চন অনরা, হত সুন্দর অইয়ে, হত সফট অইয়ে, হত একদম তুলতুলে চুল, মনে হদ্দে শুধু সারাদিন ধরি রাখি। এই অইলদে প্যাক ইবা ইউজ গরনর মাই, তো আসলে প্রথম প্রথম তো ইউজ ন গরি হই ন ফারি, এহন ইউজ গরি বুঝির খুব ভালো। যারা যারা ইউজ গইত্তো চন হ্যামিলি ফ্যাশন হাউসর মধ্যে অর্ডার গরি দিবেন। তো আঁই তো অবশ্যই মানে ইউজ গরিয়েরে ফল ফাই, অনরা দেখতে লাগুন রেজাল্ট। তো অবশেষে অনরা ইউজ গরিয়েরে রেজাল্ট কি আঁরে জানাইবেন। আবু তারার পেজর মধ্যে একটু অফার চলে, 1400 টিয়ার প্রোডাক্ট এহন বেচেদ্দে 999 টিয়া, অবশ্যই জলদি জলদি অর্ডার গরি দিবেন। তো চন আঁর রেজাল্ট। তো আজির ভিডিও এতটুকু, বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন, আর আঁর ভিডিও কেন লাগে অবশ্যই অনরা কমেন্ট গরি যাইবেন। তো অবশ্যই যদি ভুল অই থাকে ক্ষমা দৃষ্টিতে চাইবেন। Tata, bye bye.